전쟁은 아무도 경험하고 싶지 않은 악몽이다. 그리고 이를 잘 담아낸 사진이 재조명돼 눈길을 끌고 있다. 지난 7일 베트남 매체 패밀리는 무표정한 얼굴로 죽은 동생을 안고 있는 소년의 사진을 전했다. 이는 사진작가 조 도넬이 찍은 사진으로 75년 전 형제의 모습이 담겨 있다. 5살짜리 남동생을 등에 짊어진 9살 소년은 묘지 앞에 서 있다. 굳은 표정으로 입술을 꽉 깨문 소년의 표정에서 안타까움과 슬픔이 느껴진다. 가족을 전부 잃었다는 소식에 무너질 법도 한 어린아이지만 그는 동생을 화장시키기 위해 장작더미 앞에 섰다. 죽은 동생을 등에 꼭 업고 꼿꼿하게 서 있는 아이가 얼마나 힘들지, 떠나보내기 싫을지 상상조차 가지 않는다. 사진은 75년 전 비극과 당시 사람들이 겪었던 고통을 기억하게 한다. 75년 전 어제 히로시마 원자 폭탄이 떨어지며 사진이 재조명되고 있다. 전쟁을 일으킨 일본은 가해자였지만 죄 없고 어린 민간인들이 피해를 보았다. 여기엔 이 형제도 포함돼 있었다. 끔찍한 전쟁의 참상을 적나라하게 보여주는 사진 한 장에서 이들이 얼마나 아프고 괴로웠을지가 보인다.